的藝術媠閣好，國政解說兩句啊，含你做參考。解說解說，解文說字，好朋友，近來大家攏咧講，講真正愛台灣，疼惜土地，咱就愛來遊台灣。拄頓講無方便出國的，台灣逐四季都好𨑨迌。國政今日欲招你，做伙來聽一條40通年前的台灣歌，歌詞真趣味，逐位的台灣攏有寫著。來，歌詞內底講，頭拄著一頂草籬仔崎嶇，彼个敢是澎湖的兄弟？馬經的海風有鹹味，海產真正豐富又便宜。頭拄著一頂草籬仔崎嶇，彼个敢是新竹的兄弟？新竹的米粉好至極，城隍廟邊會得看把戲。內底歌詞一个講，你就感覺講哦，敢若淡薄仔熟似呢？對啦，這較早一條老歌，就是黃三元主唱，講頭拄著一頂草籬仔崎嶇，彼个敢是田莊的姑娘，小姑娘入城，尾仔就是40年前，咱出名的歌王楊烈，伊當陣出頭一塊專輯，本名叫做楊尚福，啊作詞家吼，將這條小姑娘入城，共改改做這條寶島漫遊記，好好頭至尾。14拍歌詞，逐位台灣好耍的攏有寫著啦。毋則頭拄仔咱咧講講澎湖馬經，咱嘛知影講吼，咱在地人講叫做娘媽經，尾仔才自這个名來叫做媽經，所以是媽祖經彼兩字媽經的意思就對啊。馬經海風有鹹味啦。閣來講著新竹城隍廟邊，走江湖拍拳頭賣膏藥，搬戲的攏真濟，會得來遮看把戲。閣來，咱來看北部歌詞嘛有寫著哦，講頭拄著一頂草籬仔崎嶇，彼个敢是基隆的兄弟？基隆的雨水落袂離，中正公園觀音看江邊，頭拄著一頂草籬仔崎嶇，彼个敢是三重的兄弟？三重是台北隔壁市，汽車、機車日夜走袂離。頭拄著一頂草籬仔崎嶇，彼个敢是台北的兄弟？台北是繁華的都市，歡迎大家來遮大趁錢。這歌詞誠趣味，見面共你講基隆雨水落袂離，中正公園觀音有影這大筆看江邊。啊，毋過你共想哦，這是40幾年前的歌，彼當陣台灣好耍的所在，啊，閣無遮濟咧。毋則歌詞過來講對三重埔來，講汽車、機車日夜走袂離。毋過三重埔雖然較早講做台北的隔壁市，毋過新北市升級了後，這馬做三重區，人𪜶進步足濟呢。你共看地方的議員，若認真呢，佗一个毋是做的比講的閣較濟，爭取真濟公園，爭取真濟建設的發展。閣來講著台北市，講歡迎大家來遮大趁錢。40幾年前，有影都愛大都市才好討趁，這馬就未必然哦。這馬都市有都市的繁華，莊跤有莊跤的進步。毋則講台灣愈來愈好，聽這條寶島漫遊記的歌詞，咱做伙來趣味，做伙來開講，做伙來研究一下台語歌謠的藝術啊！